오늘 하나님께서 우리에게 주신 말씀은 창세기 41장 1절에서 16절 말씀입니다. 저희가 한 목소리로 같이 읽겠습니다. 시작. 그로부터 2년 후에 바로가 꿈을 꾸었습니다. 그가 나일 강가에 서 있었는데 아름답게 생긴 살찐 암소 7마리가 강에서 올라와 갈대풀을 뜯어먹고 있었습니다. 그 뒤에 흉측하고 마른 암소 7마리가 뒤따라 강에서 올라와 강둑에서 이 소들 옆에 서 있었습니다. 흉측하고 마른 암소들이 아름답게 생긴 살찐 암소 7마리를 잡아먹어 버렸습니다. 그리고 바로가 잠에서 깼습니다. 바로가 다시 잠이 들어 두 번째 꿈을 꾸었습니다. 한 줄기에 토실토실한 좋은 이삭 7개가 자라고 있었습니다. 그런데 보니 마르고 동풍에 시든 이삭 7개가 싹 텄습니다. 그리고 마른 이삭들이 토실토실하고 굵은 이삭 7개를 삼켜버렸습니다. 그리고 바로가 잠에서 깨어나 보니 그것은 꿈이었습니다. 아침에 바로는 마음이 편치 않았습니다. 그가 사람을 보내 이집트의 모든 마술사들과 지혜자들을 불러들였습니다. 바로가 그들에게 자기가 꾼 꿈을 말해 주었는데 그 꿈을 풀이할 수 있는 사람이 아무도 없었습니다. 그때 술 맡은 관원장이 바로에게 말했습니다. 오늘에야 제가 그동안 잊고 있었던 제 잘못이 생각났습니다. 언젠가 바로께서 종들에게 화가 나셔서 저와 빵 굽는 관원장을 경호대장의 집에 가두신 적이 있으십니다. 그때 저희가 같은 날 밤에 꿈을 꾸었는데 서로 다른 의미가 있는 꿈이었습니다. 그때 거기에 젊은 히브리 청년 하나가 저희와 함께 있었습니다. 그는 경호대장의 종이었습니다. 저희가 그에게 저희의 꿈을 이야기해 주었더니 그가 저희에게 꿈을 해석해 주었는데 각자의 꿈에 따라서 그 의미를 풀이해 주었습니다. 그리고 그가 저희들에게 해석해 준 대로 일이 이루어졌습니다. 저는 제자리로 돌아오게 됐고 빵 굽는 관원장의 목이 매달렸습니다. 바로가 사람을 보내 요셉을 불러들였습니다. 그들은 즉시 요셉을 감옥에서 데리고 나왔습니다. 그는 수염을 깎고 옷을 갈아입은 다음 바로 앞에 나갔습니다. 바로가 요셉에게 말했습니다. 내가 꿈을 꾸었는데 아무도 그것을 풀지 못했다. 내가 너에 대해 하는 말을 들어보니 너는 꿈을 들으면 풀 수 있다고 하더구나. 요셉이 바로에게 대답했습니다. 제가 아니라 하나님께서 바로에게 평안한 대답을 주실 것입니다. 아멘. 자리에 앉으셔도 좋습니다. 하나님께서 오늘 우리에게 주신 말씀입니다. 오랜만에 설교를 하려고 하니까 괜히 떨리네요. 우리 지금 6개월 동안 잘 하다가 갑자기 오랜만에 하려니까 긴장도 되고 떨리기도 합니다. 봐주신다고 합니다. 아직 휴가의 여파와 시차가 남아있기 때문에. 네, 감사합니다. 부담 없이 하나님 말씀을 잘 나누도록 하겠습니다. 시간에 관해서 여러분들이 아마 들어보신 개념일 텐데 그리스 사람들이 이해한 시간의 개념입니다. 익숙한 단어겠지만 그리스 사람들은 시간을 두 가지 단어로 이해했습니다. 하나는 크로노스라는 단어, 또 하나는 카이로스 단어라는 단어로 시간을 나누어서 이해했습니다. 크로노스는 우리가 알고 있는 시간이에요. 누구에게나 공평하게 주어진 24시간, 그냥 흘러가는 시간, 객관적인 시간을 이야기합니다. 긴 수평선에 이렇게 놓아져 있고 어제가 있고 오늘이 있고 내일이 되는 우리의 삶에 동일하게 주어진 그 시간을 크로노스라고 이해하고, 반면 카이로스는 우리나라 말로는 기회, 때라고 이렇게 번역이 되기도 하고 chance, opportunity, moment 이런 순간으로 이해되는 개념인데, 기독교 신앙 안에서 이 카이로스라는 시간은 하나님과의 관계성 속에서 일어나는 수직적인 때를 이야기합니다. 그래서 하나님께서 개입하셔서 일하시는 하나님의 때, 순간, 기회 이렇게 우리가 이해하죠. 그래서 우리는 우리의 이 크로노스의 시간에 늘 함께 하시는 하나님께서 하나님의 카이로스의 때가 딱 되었을 때 우리의 삶에 어떤 변화가 일어나기도 하고 하나님이 개입하신다는 것을 우리가 깨달아 알기도 합니다. 그래서 하나님의 때, 하나님의 시간들이 우리의 삶에 변화와 의미를 일으키는 그 순간을 우리는 카이로스의 시간, 하나님이 역사하시는 그 순간이라고 우린 그렇게 고백합니다.
여러분의 우리의 삶을 이렇게 쭉 돌아보면 그저 그렇게 흘러가던 평범한 우리의 일상, 월화수목금토일이 있겠지만 기억에 참 남는 순간들이 있을 것입니다. 중요한 결정을 할 때, 여러분의 삶에 큰 변화가 일어날 때, 그 시간들을 기억해 보면 하나님이 만들어 가시던 때가 있었음을 아마 깨달아 아실 것입니다. 이 두 가지의 시간의 개념, 크로노스와 카이로스의 개념으로 우리가 이 요셉에 관한 이 요셉의 인생을 다시 한번 우리가 살펴봅시다. 요셉이 형들에게 미움받고 팔렸을 때 나이가 17이었습니다. 17에 이집트로 팔렸던 그 순간부터 오늘 본문에 드디어 요셉이 감옥에서 나와서 수염 깎고 옷 갈아입고 바로 앞에 섭니다. 그 순간이 약 23년에서 25년입니다. 짧지 않죠? 짧지 않아요. 17살 소년일 때 종으로 이집트에 이렇게 이민을 와가지고 산 세월이 이제는 히브리 땅에서 아버지랑 살았던 세월보다 더 깁니다. 이민자로서 우리는 그게 어떤 의미인지 알죠. 젊은 청년, 소년 시절을 지나서 이제는 이제 40이 다 돼가는 중년으로 접어드는 인생이 되었습니다. 성경을 통해서 드러난 이 요셉의 삶을 이렇게 쭉 살펴보면 요셉은 항상 하나님이 함께 하시는 삶이었고 또 형통한 삶이었지만 그의 삶을 다른 시각으로 보면 항상 인내와 기다림의 시간이었습니다. 요셉이 소년 때 꿈꾼 거 기억나시죠? 집단 12개가 나한테 절하던데, 해와 달까지 나한테 절하던데, 그 17, 16 무렵에 꾸었던 그 꿈이 요셉의 삶에는 아직 오지 않았어요. 그 꿈이 하나님께로부터 왔다는 걸 요셉은 알고 있었는데 그게 아직 오지 않았다는 것이죠. 아마도 요셉은 계속해서 궁금했을 겁니다. 그 선명하게 꾸었던 그 꿈은 도대체 무슨 꿈일까? 나는 왜 지금 여기서 살아가고 있는 건가? 나는 왜 지금 여기 있나? 그의 삶은, 그의 내면은 언제나 그 꿈이 궁금하고 도대체 이게 나에게 무슨 의미인가? 계속해서 궁금증이 있었을 것입니다. 하나님의 때 카이로스를 기다리는 요셉의 삶은, 그의 크로노스는 지난 25년 동안 이집트의 삶의 항상 기다림의 연속이었을 것입니다. 그 전체의 이집트의 시간 동안, 요셉의 그 이집트에서의 삶 동안 요셉에게 가장 영겁의 시간, 영원처럼 느껴지고 이거 안 끝날 것 같은데 너무 긴데 라고 느껴지는 가장 어려웠던 순간이 언제였겠습니까? 저는 오늘 우리가 읽은 본문 1절, 그로부터 2년 후에 라는 그 시간이었을 거라고 생각해요. 감옥에서 보냈던 그로부터 2년 후에. 저는 이 2년이 요셉의 인생에서 가장 어둡고 가장 처절하게 인내를 배우고 기대하다가 또 다시 실망했다가 이 감정의 롤러코스터를 하루에도 몇 번씩 타면서 보냈을 시간이라고 생각합니다. 왜냐하면 오늘 본문의 바로 전 이야기, 우리 벌써 3주 전이라 기억이 나실지 모르겠지만 감옥에서 요셉이 두 명의 관원장들의 꿈을 해석해 주죠. 요셉의 꿈의 해석대로 한 명은 복직되고 한 명은 처형됩니다. 근데 이 꿈을 해석해 줄 때 요셉이 이렇게 간절하게 부탁합니다. 그 술 맡은 관원장한테 40장 14절 말씀인데 이렇게 얘기해요. 일이 잘 풀리면 저를 기억하겠다고 약속해 주십시오. 제게 은혜를 베풀어 바롭게 제 이야기를 하셔서 저를 이 감옥에서 내보내 주십시오. 저는 히브리 땅에서 끌려왔는데 여기에서 감옥에 갇힐 만한 일은 저는 결코 하지 않았습니다라고 이렇게 이야기해요. 그 꿈을 해석해 주는 요셉도 간절했어요. 감옥에서 나가야 되니까 너무 간절하게 나는 지금 억울하게 누명을 쓰고 여기에 지금 있다고 그렇게 이야기했습니다. 이 성경에 이 술 맡은 관원장의 대답은 기록되지 않았지만 우리가 상상해 볼 수 있죠. 상상해 보면 이 약속을 요구하는 요셉에게 또 자기의 삶에 그렇게 꿈이 완벽하게 이루어졌잖아요. 아마도 이렇게 대답했을 거예요. 물론이지 요셉, 걱정하지 마. 내가 파라오에게 이 사실을 바로 가서 알릴게. 조금만 기다려. 아마 한 1, 2주 정도면 해결될 거야. 자네의 억울함이 풀릴 거야. 자네가 그럴 사람이 아니라는 건 나뿐만 아니라 여기 감옥에 있는 사람들 다 알아. 너가 여기 있을 사람은 아니지. 감옥에서 풀려나는 것뿐 아니라 내가 글쎄 궁에서 일할 수 있는 기회까지도 좀 알아볼게.
저는 술 맡은 관원장이 요셉에게 이렇게 약속했을 것 같아요. 굳게 약속해. 조금만 기다려. 곧 보자. 좋은 소식이 있을 거야. 그런데 창세기 40장의 마지막 구절이 애석하게 이렇게 기록돼요. 40장 마지막 절이 이렇게 기록합니다. 하지만 술 맡은 관원장은 요셉을 기억하지 않고 잊어버렸습니다. 그렇게 간절하게 요셉을 부탁했는데 그 꿈 해석을 듣고 자기가 지금 살았는데 그 약속을 했는데 그거를 잊어버렸어요, 이 사람이. 그 이후에 요셉의 삶에는 애석하게도 그의 시간, 그의 크로노스는 계속 그냥 흘러갑니다. 감옥에서. 요셉은 그 술 맡은 관원장이 자기를 잊어버렸는지, 파라오 앞에서 증언을 했는데 그게 그냥 무산이 된 건지, 아직도 그 관원장이 좋은 때를 기다리고 있는지 아무것도 알 수 없는 채로 그냥 감옥에서 영겁의 시간을 보내요. 그렇게 흘러간 세월이 2년입니다. 요셉에게는 이게 2년이 될지 10년이 될지 20년이 될지 어떻게 압니까? 그냥 시간이 이렇게 가는 거예요. 근데 그 2년의 시간이 요셉의 삶을 더 깊이 바꾸기 시작합니다. 요셉이 기대하던 때와 순간은 아니었지만, 전혀 예상하던 기다림은 아니었지만 그의 삶이 바뀌어지기 시작하고 그의 삶의 기다림이 시작돼요. 저는 올해, 지금이 2월 말이죠. 저는 올해 6월 달에 연회가 있을 때 저희 교단에서 마지막으로 이제 안수를 받습니다. 올데인 엘더 안수를 받는데 한국말로 번역하면 장로 목사 안수인데, 이제 평생을 목회자로 살기로 서약하고 안수를 받는 그 시간을 올해 다가오는 6월에 갖습니다. 교단마다 성직자를 세우는 일이 조금씩 다른데, 연합감리교회 저희 교단은 이제 대학교를 졸업하고 이제 신학교에서 석사과정을 마친 사람들에게 프로비저널 준회원 목사 자격을 이제 시험과 인터뷰를 보고 이제 그걸 통과하면 풀타임으로 전임 사역을 2년 동안 더 교회를 섬기면 이제 올덴 엘더 그 장로 안수를 신청할 수 있는 거죠. 그리고 이제 그 2년의 목회 기간이 끝나면 한 번 더 인터뷰와 시험을 보고 이제 목사 안수를 이제 그 과정을 끝내게 되는 것이죠. 한국 가기 한 주 전에 그 인터뷰가 있었습니다. 근데 감사하게도 잘 통과되어서 최종 목사 안수를 올해 6월에 받게 되는데, 지난 안수의 과정을 이렇게 돌아보면 되게 길었어요. 2020년도에 이제 교단에서 공식적으로 목회자 후보생으로 교회에 추천을 받아서 서리파이 캔디데이트 멤버가 되고, 이제 저를 오래 아셨던 분들은 이제 그 과정을 아시겠지만 레브놀스라는 지역에서 1년 목회를 하고 지역교회 목사로 목회를 하고, 그 다음에 이제 르컴튼이라는 지역에 가서 또 3년 전임 목회를 하면서 여기 오기까지 횟수로 이제 5년이 걸렸습니다. 근데 그 중간에 한번, 부끄러운 이야기지만 준혜원 목사 인터뷰를 한번 낙제를 한 적이 있어요. 제가 두 번째 해였던 것 같아요. 21년도, 22년도였던 것 같은데, 그 이제 인터뷰를 보면서 이제 목사가 되려고 하면 그 시험 그 목록 중에 설교 영상이랑 이제 설교를 업로드하는 게 포함이 되는데, 그 당시에 그 코로나 기간이었잖아요. 그래서 예배를 잘 모이지 않고 그 당시 시골 교회에서도 이제 라이브 스트리밍을 이렇게 했어요. 근데 이제 그 페이스북 라이브 스트리밍 한 그 영상을 이제 이렇게 업로드해서 인터뷰를 올렸는데, 이 인터넷 상태가 좋지 않아서 설교 영상이 막 한 30초마다 끊기는 거예요. 근데 제가 그 확인을 했어야 되는데 확인을 안 하고 업로드를 한 거죠. 그래서 결국에 뭐 이거 설교 더 잘 준비해 와라고 해서 1년 낙제가 됐습니다. 그래서 내년에 해, 넌 올해는 안 돼라고 이야기를 들었죠. 그렇게 1년을 더 기다려야 되고 전체 과정도 더 길어졌어요. 이게 돌이켜 보면 너무 부끄럽고 어처구니 없는 실수인데, 그날 밤에 인터뷰가 통과되지 못했다는 전화를 받았을 때 얼마나 마음이 무너지고 힘들었는지 모릅니다. 그냥 1년 더 있다가 하면 되지라는 마음보다는 1년을 더 어떻게 준비하지? 이게 떨어질 수도 있는 거구나. 이게 당연히 되는 게 아니야. 라는 생각이 들면서 약간 염려가 되기 시작하는 거예요. 그래서 그 염려는 이제 점점 제 안에 커져갑니다. 하나님이 나를 목사로 부른 게 맞나? 내가 지금 뭔가 잘못 가고 있는 건가? 왜 그걸 꼼꼼히 챙기지 못했지? 난 정말 자격이 없는 것 같아. 내년에도 이거 인터뷰 떨어지면 어떡하지? 안수를 평생 못 받으면 어떡하지? 그때 당시엔 저희 영주권도 없었어요.
와, 이거 꼬여서 영주권 타임라인까지 다 밀리면 어떡하지? 막 이런 걱정들이 그때 막 몰려오기 시작하는 겁니다. 그리고 아, 이거 지금 밀리면 그 다음 과정도 밀리고 그 다음 과정도 밀리고, 야, 이거 어떡하지? 라는 그 염려가 이제 막 오기 시작하는 거죠. 이러한 경험이 비단 저만 가지고 있는 경험은 아닐 겁니다. 나의 타임라인, 내 계획대로 이렇게 우리가 계획하고 이렇게 사는데 그대로 흘러가지 않을 때가 우리의 삶에 종종 있습니다. 내가 원하는 타이밍과 하나님의 때, 하나님의 카이로스가 다를 때 우리는 불안해집니다. 우리의 내면은 분주하고 이 조급함이 나요. 언제까지 기다려야 하는지 알 수 없는 초조함이 납니다. 그러면 하나님을 향한 신뢰와 믿음도 좀 흔들려요. 하나님이 계신다면 어떻게 지금 이렇게 되는 거지? 왜 내 삶에 이런 시간을 갖게 되는 거지? 우리의 삶을 이렇게 되돌아보면 우리의 계획과 타임라인에 맞추어서 우리의 삶이 움직여지기도 하지만 생각보다 더 많은 경우에 우리를 이끄시는 하나님의 때, 그 카이로스라고 불리는 경우들이 다른 경우가 더 많아요. 내가 준비되지 않았다고 생각하는데 갑자기 던져지는 경우도 있고요. 모든 준비가 다 맞춰져서 이제 하면 돼 라고 자신감이 충만한데 하염없이 기다려야 되는 순간들도 우리의 인생에 옵니다. 이러한 시간과 기억을 되돌아보면 결국 하나님의 때가 가장 좋았고 완전했다는 것을 우리는 나중에는 고백할 수 있지만 그 시간을 지나는 그 기다림의 시간에서는 결코 쉬운 고백은 아니죠. 요셉 역시 마찬가지였을 겁니다. 그는 감옥에서조차 수감자들 중에서 모범수였죠. 높은 신뢰와 권한을 가지고 있는 사람이었어요. 따라서 파라오의 그 두 측근, 술 맡은 관원장, 떡 맡은 관원장을 만났을 때, 꿈 얘기를 막 하면서 그 일들이 풀렸을 때 요셉이 무슨 생각했겠습니까? 확신했을 거예요. 드디어 때가 됐다. 내 인생의 억울함이 풀릴 때가 됐다. 새로운 기회가 왔고 자유인으로 살겠구나. 준비가 다 됐고 하나님이 이 사람들 보내주셨구나. 일이 잘 풀리면 저를 기억해 주십시오. 파라오에게 말해서 나를 사면시켜 주십시오. 난 여기 있을 사람도 아니고 그런 일도 하지 않았습니다 라고 말하면서 요셉의 관점에서 얼마나 두근거리고 설렜겠어요. 때가 됐는데 이제 내 옳음이 증명되고 꽤 충분한 권력들도 알게 되고 이제 출소만 하면 자유인으로 살 그 시간이 내 눈앞에 당장 있다고 느꼈을 겁니다. 그리고 하나님이 그 순간을 만들어 주셨다고 그렇게 확신했을 거예요. 그런데 다 되었다고 느껴지는 그 순간으로부터 2년이 더 걸렸습니다. 그 막막한 순간을 요셉이 다시 한번 마주한 거죠. 우린 여기서 질문이 들어요. 왜? 왜 그 2년이 꼭 필요해? 굳이 그렇게 고통스럽고 초조하고 불안한 그 기다림을 하나님이 왜 허락하시는 거야? 하나님은 소시오패스인가? 왜 그 요셉이 그렇게 고통받는 걸 그렇게 보고 계신 거지? 왜 기다려야 돼? 그 시간을 통해서 우리는 요셉이 어떻게 변했는지를 보아야 합니다. 우리는 그 이유를 물어야 돼요. 그리고 그 대답은 파라오 앞에 서 있는 오늘의 요셉의 태도로 완전히 증명됩니다. 하나님의 때가 다가오죠. 2년이 지났어요. 파라오가 꿈을 꿉니다. 마른 7마리의 소들이 살찐 소를 잡아먹고 시든 이삭을 잡아먹는 희한한 악몽을 꿔요. 이 흉몽을 꾼 파라오는 해석은 못하겠지만 꿈이 이상하잖아. 그래서 그 당시 이집트에 있는 모든 점성술사와 뭐 좀 똑똑하다 싶은 사람들, 학위 있는 사람들 싹 다 불러다가 자기 꿈 얘기해. 야, 이거 풀이해봐. 이거 앞으로 우리 나라가 이 이집트가 앞으로 갈 방향에 대한 그런 꿈인 것 같은데 이거 좀 어떻게 좀 해봐라고 했는데 아무도 해석을 못합니다. 그 순간 2년 동안 까먹었던 그 애석한 술 맡은 관원장이 요셉을 기억합니다. 아, 그때 그 감옥에서 그 히브리 청년 요셉. 그 얘기를 듣고 파라오는 요셉을 불러들입니다. 그리고 즉시 감옥에서 나와서 수염도 깎고 옷을 입고 바로 앞에 나가죠. 요셉의 삶에서 처음 채색옷이 벗겨지고 노예복을 입었다가 죄수복을 입었다가 드디어 좀 멀쩡한 옷을 입는 순간입니다. 죄수복을 벗고 파라오 앞에 서면서 깨끗한 옷을 다시 입게 돼서 파라오 앞에 서죠. 그리고 오늘 본문에서 파라오가 요셉에게 이렇게 물어요. 내가 꿈을 꿨는데 아무도 그것을 풀지 못했다.
내가 너에 대해서 하는 말을 들어보니까 너는 꿈 이야기를 들으면 풀 수 있다고 하던데 라고 이렇게 파라오가 물어요. 이 질문에 대한 여러분 요셉의 대답이 걸작입니다. 요셉이 뭐라고 대답합니까? 그 다음 절에 제가 아니라 하나님께서 파라오에게 평안한 대답을 주실 겁니다. 이렇게 대답해요. 여러분 이 대답을 잘 한번 곱씹어 보세요. 제가 아니라 하나님께서 파라오에게 평안한 대답을 주실 거예요. 여러분 우리는 이 대답을 뭔가 겸손한 요셉, 하나님의 능력을 인정하는 멋진 요셉 정도로 보겠지만 조금 더 깊이 보면 이 상황에서 요셉은 자기 지금 목숨 내놓고 파라오에게 지금 꽤 무모한 대답을 하고 있는 거예요. 먼저 그는 자신에 대해서 설명해 줄 술 맡은 관원장과 파라오에 대한 이해를 부정합니다. 제가 아니라 당신이 나에 대해 들은 증언은 틀렸습니다. 나는 그런 사람 아닙니다. 이것은 단순한 겸양의 표현이 아니라 파라오와 그가 들은 정보가 틀렸다는 것을 밝히는 행위죠. 이 사실 하나만으로 파라오는 더 이상의 요셉의 이야기를 듣지 않고 대화를 종료하고 관련자를 처벌할 만한 이유가 충분히 됩니다. 그런데 요셉은 그 바로 앞에 서서 제가 아닙니다. 잘못 알고 계세요. 라고 그렇게 이야기해요. 두 번째, 하나님께서 파라오에게 평안을 주실 것입니다. 라고 그렇게 이야기합니다. 히브리 사람인 요셉 자신이 고백하는 아브라함과 이삭의 야곱의 여호와 하나님, 참 하나님께서 당신 파라오에게 평안을 줄 거야 라고 이야기를 하는 건데 이 대답 역시 대단히 충격적인 발언입니다. 이집트는 다신, 여러 신을 숭배하는 사회였고 종교와 정치가 일치된 고대 사회였죠. 파라오는요 그냥 왕이 아닙니다. 태양신 라로 이해되던 신이었어요. 파라오는 신으로 이집트 사람들에게 이해되던 하나님 신이었는데 그 신 앞에 요셉이 서서 이집트의 신을 부정하고 내가 믿는 하나님께서 파라오 이집트 신 당신 태양신 당신에게 평안한 대답을 주실 거야 라고 그렇게 지금 이야기하고 있는 것입니다. 파라오 입장에서는 그것은 신성모독이고 있을 수 없는 일입니다. 요셉이 그 사실을 몰랐겠습니까? 요셉이 이집트에서 25년 살았죠. 그들의 언어와 문화를 통달하고 관리직으로 일했고 정치범들과 함께 구치소를 사용했던 요셉이 파라오가 누구인지 파라오 앞에 서는 것이 무슨 의미인지 모를 리가 없죠. 그는 더 이상 17살 소년도 아니고 실언을 할 만큼 눈치가 없거나 무지한 사람도 아닙니다. 자신에게 이 대답이 어떤 리스크를 가지고 올지도 알고 있었죠. 근데도 파라오 앞에 이렇게 고백한 거예요. 꿈 해석은 내가 아니라 하나님이 하시는 일이고 그분이 당신에게 평안함을 주실 것입니다. 이렇게 이야기합니다. 저는 요셉의 이 용기와 이 믿음과 이 요셉의 이 기세는 그가 알 수 없이 기다리던 그 2년 동안에 형성된 것이라고 저는 생각해요. 자기 자신이 모든 준비가 다 돼 있고 내가 술 맡은 관원장에게 부탁하고 살 길을 모색했다고 내 노력으로 결국 이 엉망의 상황을 탈출했다고 믿을 뻔한 요셉에게 하나님께서 그에게 마지막 인연을 주시면서 그를 변화시켰습니다. 마침내 요셉은 깨달았죠. 내 이 꿈을 해석하시는 분도 내 삶에 언제나 함께 하셔서 형통함을 주셨던 분도 어릴 적 꾸었던 그 볕단 집단들이 나에게 절하는 그 꿈도 이뤄가시는 분이 하나님이셨구나. 그분의 때에 그분의 방법으로 내 인생을 내 삶을 데려가시는구나. 내가 힘주어서 살아가는 자기중심적인 나 중심적인 요셉 중심적인 인생이 아니라 하나님을 꿈 해석하고 출세의 도구로 여기는 인생이 아니라 나의 계획을 옆에서 도우면서 성취감과 행복감을 주는 그런 수호신으로 하나님을 여기는 것이 아니라 하나님을 창조주, 내 삶을 지으시고 내 삶을 이끄시고 내 삶에 함께 하시면서 결국 요셉의 이름 뜻처럼 하나님께서 더하시다 그 삶을 이루어 가시는 분이시구나 라는 것을 요셉이 깨닫고 알게 됩니다. 요셉은 자신이 무엇을 누구를 두려워해야 하는지 알았습니다. 두려워할 분을 두려워하고 하나님의 때 카이로스를 온전히 신뢰하고 하나님이 누구인지 온전히 아는 삶, 하나님이 더하는 삶. 그 순간이 마침내 요셉이
파라오 앞에 섰을 때 드러납니다. 사랑하는 모닥불교회 가족 여러분, 말씀을 마무리하려 합니다. 카이로스, 하나님의 때를 만난 사람들의 삶은 이렇습니다. 하나님을요, 교묘하게 이용하려고 들지 않아요. 요셉이 꿈의 해석을 하나님이 좀 도와주면 내가 이 감옥에서 나갈 것 같은데, 하나님이 이 꿈의 해석을 조금만 나에게 주시면 내가 파라오 앞에서 좀 출세할 수 있을 것 같은데, 그렇게 하나님을 이해하지 않습니다. 내 인생을 위해서 하나님을 사용하는 그런 어리석은 삶을 선택하지 않아요. 그 2년의 인내의 기간 동안 하나님께 자신의 삶과 시간을 온전히 맡기고 그분의 때를 위해서 자기 자신을 준비시킵니다. 그리고 하나님의 때를 마주하는 순간 이렇게 고백하죠. 하나님이 내 삶에 이렇게 더하셨다. 요셉, 하나님이 내 삶에 이렇게 이루셨다 라고 고백하는 거예요. 선하시고 온전하신 하나님이 그래서 그 일들이 일어났구나. 그래서 내가 지금 여기 있구나. 그래서 내가 감옥으로 갔구나. 그래서 내가 그 사람들을 만났구나. 그래서 내가 2년을 더 기다렸구나. 그래서 지금 내가 이 파라오 앞에 서 있구나. 그래서 내가 지금 파라오가 신으로 보이지 않는구나. 그래서 내가 하나님이 하나님으로 보이는구나 라는 그 순간까지 오게 된 것입니다. 내가 꿈 해석의 주체가 돼서 이집트에서 출세하고 출소할 수 있는 그 기회, 그 작은 거짓말에 타협하지 않습니다. 적당히 나를 어필하면서 하나님이 하시는 그 일들에 내가 좀 한 건데라고 크레딧을 나누어 가지려고 시도조차 하지 않습니다. 여호와 하나님께서 파라오 당신에게 평안을 주실 것입니다. 당신은 신이 아니라 그냥 왕일 뿐이고 내가 믿는 여호와 하나님께서 당신에게 그 평안을 주실 수 있는 참 하나님입니다라는 그 용기 있는 목 내놓는 고백까지 가는 것이죠. 사랑하는 여러분, 기다림과 인내와 연단의 시간은요, 우리에게 단순히 애간장 타고 스트레스를 주는 것이 목적이 아닙니다. 그 기다림의 시간은 목적이 있어요. 이유가 있어요. 그 시간은 우리가 누구인지를 발견하는 시간이고 하나님이 누구인지를 발견하는 시간입니다. 우리의 삶에서 마주하는 수많은 기다림과 인내의 시간들이 소망이 되는 것은요, 결국 그 일을 끝까지 이루시는 하나님의 때가 있기 때문이고 가장 선하고 온전한 때에 그 때를 이루실 하나님을 신뢰함으로써 하나님을 향한 온전한 믿음과 용기를 가진 사람으로 우리가 성장하는 것, 그 하나님을 발견하고 고백하는 것, 그것이 인생의 기다림의 때를 기다림의 계절을 마주하는 우리의 삶의 목적인 줄 믿습니다. 여러분, 요셉과 같이 기다림의 시간을 보내고 계신 분들이 있다면 그 세월이 2년일지 10년일지 20년일지 영겁의 기간처럼 막막하고 끝이 안 날 것 같지만 그 시간을 통해서 여러분을 지으시고 여러분의 삶을 이끄시는 하나님을 마주하시기 바랍니다. 하나님, 내 인생 좀 풀리게 좀 도와주세요 라고 하는 그 기도가 하나님, 내 인생 온전히 주님 것입니다. 나는 하나님께 두 손 두 발 다 들었습니다. 하나님의 때에 하나님의 영광을 위해서 하나님 나를 온전히 사용하여 주시옵소서라고 기도의 주체가 바뀌는 그 역사가 여러분의 삶에 일어나기를 기도합니다. 그 시간들이 여러분에게 온전한 소망이 될 줄 믿습니다. 우리 함께 기도하도록 하겠습니다.